బ్రేకింగ్ న్యూస్ చూస్తున్నాం. హైదరాబాద్ లోని మింట్ కాంపౌండ్ లో మిస్ఫైర్ అయ్యింది. తుపాకీ మిస్ఫైర్ తో ఎస్పీఎఫ్ కానిస్టేబుల్ రామయ్య మృతి చెందారు. కానిస్టేబుల్ రామయ్య ప్రింటింగ్ ప్రెస్ లో సెక్యూరిటీగా విధులు నిర్వహిస్తున్నారు. తుపాకీని శుభ్రం చేస్తుండగా ఫైర్ అయినట్లుగా అధికారులు తెలిపారు. మిస్ఫైర్ తో తీవ్ర గాయాలైన రామయ్యను అధికారులు ఆసుపత్రిలో చేర్చారు. అయితే కానిస్టేబుల్ రామయ్య అప్పటికే మృతి చెందారని వైద్యులు తెలిపారు. కానిస్టేబుల్ రామయ్య మృతి పట్ల మరింత సమాచారాన్ని మా ప్రతినిధి ప్రవీణ్ అందిస్తారు. ప్రవీణ్, ఈ రోజు ఉదయం మింట్ కంపౌండ్ లో దారుణం చోటు చేసుకుందనే చెప్పాలి. మింట్ కంపౌండ్ లో మిస్ఫైర్ అయిందనే చెప్పాలి. ఎస్పీఎఫ్ కానిస్టేబుల్ గా విధులు నిర్వహిస్తున్నటువంటి రామయ్య, 49 సంవత్సరాలు గల రామయ్య ఈ రోజు మింట్ కంపౌండ్ లో ప్రింటింగ్ ప్రెస్ లో సుమారు 4.5 సంవత్సరాల నుండి సెక్యూరిటీగా పనిచేస్తున్నటువంటి రామయ్య ఈ రోజు ఉదయం తన యొక్క తుపాకీని శుభ్రం చేస్తుండగా మిస్ఫైర్ అయినట్లు అధికారులు అయితే తెలిపారు. మిస్ఫైర్ అయిన వెంటనే తీవ్ర గాయాలయ్యి రామయ్యకు ఆ బుల్లెట్ మిస్ఫైర్ కావడంతోనే బుల్లెట్ గాయాలైనాయి. బుల్లెట్ గాయాలతోనే అక్కడ అధికారులు అప్రమత్తమయ్యాయనని హుటాహుటిన ఆసుపత్రికి అయితే తరలించారని చెప్పాలి. ఆసుపత్రికి తరలిస్తున్న మార్గ మధ్యంలోనే రామయ్య మృతి చెందారని ఆసుపత్రి వర్గాలైతే నిర్ధారణ చేశాయి. ప్రస్తుతం రామంతపూర్ లో నివాసం ఉంటున్న రామయ్య నివాసం ఉంటున్నాడు. అతని స్వస్థలం మంచిర్యాల అని తెలుస్తుంది. అయితే హుటాహుటిన బంధువులకు సమాచారం అందించిన వెంటనే ఇక బంధువులు, కుటుంబ సభ్యులు ఆసుపత్రి ప్రాంతంకి అయితే చేరుకొని కన్నీరు మున్నీరుగా విలపిస్తున్నారని చెప్పాలి. మరి కాసేపట్లో రామయ్య మృతదేహాన్ని రామంతపూర్లకు తరలించే ఏర్పాట్లు కూడా చేస్తున్నారని చెప్పాలి. సాయి, రైట్, థ్యాంక్ యూ ప్రవీణ్.